నిర్మల్ జిల్లా కుబీర్ మండలం నిగ్బా గ్రామ పంచాయతీ కార్యదర్శి సింధుజ డబ్బులు వసూలు చేస్తుందని ఇందిరమ్మ లబ్ధిదారులు ఆరోపించారు. నిగ్బా గ్రామానికి చెందిన నందబాయ్, సోనుబాయ్ అనే ఇద్దరు లబ్ధిదారుల నుండి చెరో 20,000 తీసుకుని పాత స్థలంలో కాకుండా కొత్త స్థలంలో ఇల్లు కట్టుకునేందుకు లొకేషన్ మార్పు కోసం డబ్బులు తీసుకుందని బాధితులు ఆరోపించారు. డబ్బులకు సంబంధించిన ఆర్డర్ బయటకు రావడంతో ఇందిరమ్మ బిల్లు రాకుండా తమను వేధిస్తుందని అధికారులు తమకు న్యాయం చేయాలని సంబంధితులు కోరారు. మా గ్రామం నిగ్వా, నా పేరు పొద్దుగంటే సోమాబాయి. అక్కడ ఇల్లు తీసినాం సార్. అటు తీసినమైతే ఆడ జాగసాలక ఇటు మళ్ళీ ప్లాట్ కొనుక్కున్నాం. మళ్ళీ మొగ్గేస్తా అన్నది. మొగ్గేయదలిగి అట్లా జాగా బదిలీయదలిగి 20,000 కావాలా అని అన్నది. సింధుజ మేడం, మా గ్రామ పంచాయతీ సెక్రటరీ మేడం. మా ఆయన ఆమె నీళ్ళ కోసం